శ్రీ గురుభ్యో నమః. శ్రీ దక్షిణామూర్తి పంచరత్నస్తవం. మత్తరోగశిరోపరిస్థితనృత్యమానపదాంబుజం భక్తచింతితసిద్ధికాలవిచక్షణం కమలేక్షణం భుక్తిముక్తిఫలప్రదం భువి పద్మజాచ్యుతపూజితం దక్షిణాముఖమాశ్రయే మమ సర్వసిద్ధిదమీశ్వరం. విత్తదప్రియమర్చితం కృతకృశాతీవ్రతపోవ్రతైః ముక్తికామిభిరాశ్రితైః ముహుర్మునిభిర్దృఢమానసైః ముక్తిదం నిజపాదపంకజసక్తమానసయోగినాం దక్షిణాముఖమాశ్రయే మమ సర్వసిద్ధిదమీశ్వరం. కృత్తదక్షమఖాధిపం వరవీరభద్రగణేన why యక్షరాక్షసమర్త్యకిన్నరదేవపన్నగవందితం రత్నభుగ్గణనాథభృద్భ్రమరార్చితాంఘ్రిసరోరుహం దక్షిణాముఖమాశ్రయే మమ సర్వసిద్ధిదమీశ్వరం. నక్తనాదకళాధరం నగజాపయోధరమండలం లిప్తచందనపంకకుంకుమముద్రితామలవిగ్రహం శక్తిమంతమశేషసృష్టివిధానకే సకలం ప్రభుం దక్షిణాముఖమాశ్రయే మమ సర్వసిద్ధిదమీశ్వరం. రక్తనీరజతుల్యపాదపయోజసన్మణినూపురం బంధనత్రయభేదపేశలపంకజాక్షశిలీముఖం హేమశైలశరాసనం పృథుసింజినీకృతదక్షకం దక్షిణాముఖమాశ్రయే మమ సర్వసిద్ధిదమీశ్వరం. యః పఠేచ్చ దినే దినే స్తవ పంచరత్నముమాపతేః పురాతలే మయా కృతం నిఖిలాగమమూలమహానలం తస్య పుత్రకలత్రమిత్రధనాని సంతు కృపాబలాత్ తే మహేశ్వర శంకరాఖిల విశ్వనాయక శాశ్వత. ఇది అగస్త్యకృత శ్రీ దక్షిణామూర్తి పంచరత్నస్తవం సంపూర్ణం. శుభం.